지수야. 늦여름의 공기가 유리처럼 맑았다. 놀이공원 입구에 걸린 풍선들이 햇빛을 머금은 채 반짝였고 멀리서 퍼지는 아이들의 웃음소리는 하루의 끝을 알리는 종소리처럼 들렸다. 김지연은 아이스크림을 들고 돌아왔다. 작은 손에 쥐어주려던 그 바닐라의 하얀 꼭지점은 금세 녹아 손끝을 적셨다. 지연은 주변을 둘러봤다. 회전목마의 금빛 말, 솜사탕에 흩어진 흰 실 그리고 사람들. 하지만 그 어디에도 지수는 없었다. 그녀의 시선이 허공을 헤매었다. 방금 전까지 자신의 그림자와 장난치던 아이는 자취도 없이 사라졌다. 햇살이 이글거리고 공중에는 기름 냄새와 땀 냄새가 엉켜 있었다. 스피커에서 흘러나오는 분실물 센터로 오세요라는 목소리가 멀고 낯설었다. 지연은 발밑을 바라봤다. 녹아내린 아이스크림이 아스팔트 틈을 타고 번져들었다. 그 위로 한 마리 나비가 잠시 내려앉았다가 날아올랐다. 그 순간 멀리서 물결이 부서지는 소리가 들려왔다. 호수 쪽이었다. 바람이 방향을 틀자 물냄새가 그녀의 얼굴을 스쳤다. 지연은 본능적으로 뛰었다. 구두 굽이 미끄러지고 어딘가에서 아이의 신발이 부딪히는 둔탁한 소리가 났다. 그녀는 숨을 몰아쉬며 물가에 다다랐다. 호숫가엔 작은 신발 한 짝이 있었다. 젖어있는 그 천 위로 햇빛이 반사되어 번쩍였다. 지연의 손이 떨리며 그것을 집어들었다. 지수야. 목소리는 물결에 삼켜졌다. 멀리서 경찰차의 사이렌이 울렸다. 하늘이 느리게 붉게 물들어가고 있었다. 놀이공원의 웃음소리가 점점 사라지고 세상엔 바람과 물소리만 남았다. 그날 이후 지연의 시간은 멈췄다. 그리고 30년의 여름이 흘러갔다. 창문 너머로 이른 오후의 빛이 흘러들었다. 흰 커튼 위로 흔들리는 그림자가 물결처럼 번졌다. 바람 한 줄기도 들지 않는 방 안엔 시계 초침 소리만이 또렷했다. 김지연은 조용히 의자에 앉아 있었다. 맞은편의 여자는 손끝을 만지작거리며 낮게 말했다. 사람을 잃었는데 아직도 그 얼굴이 떠올라요. 지연은 천천히 고개를 끄덕였다. 그녀의 목소리는 들리지 않았다. 탁자 위에는 메모지와 펜 그리고 반쯤 식은 커피 한 잔. 검은 잔 표면에 하얀 조명이 반사되어 마치 얼음처럼 빛났다. 지연의 눈동자는 그 빛을 오래 바라보다가 천천히 내려앉았다. 그녀의 손끝이 미세하게 떨렸다. 상담이 끝나자 여자는 감사 인사를 남기고 문을 나섰다. 문이 닫히며 공기 중에 잔향이 남았다. 라벤더 향과 커피 냄새가 뒤섞여 어딘가 쓸쓸한 향을 냈다. 지연은 홀로 남은 방 안에서 오래된 액자를 바라보았다. 사진 속엔 어린 지수의 웃음이 있었다. 유치원 앞 팔을 벌려 하늘을 가르던 그 아이. 시간 속에 멈춘 그 웃음은 여전히 싱그러웠다. 지수야. 목소리는 거의 들리지 않았다. 그녀는 액자를 돌려 책상 서랍 속에 넣었다. 서랍이 닫히는 소리가 작게 울리고 빛이 한순간 꺼졌다. 우편함 속 초청장이 책상 위로 떨어졌다. 지수 복지재단 후원 행사 함께하는 마음의 시간. 하얀 종이 위에 검은 글자가 묘하게 빛났다. 지연은 잠시 망설이다가 초청장을 손끝으로 쓸어내렸다. 커튼 사이로 빛이 조금 더 기울었다. 창밖에는 아이들 웃음소리가 희미하게 들렸다. 그 소리가 바람을 타고 들어와 그녀의 심장 한쪽을 건드렸다. 지연은 고개를 들었다. 아무 일도 없던 듯 방 안은 다시 고요했다. 하지만 어딘가 귓가에서 아주 옅은 물소리가 들려오는 듯 했다. 호텔 연회장은 따뜻한 조명 아래 반짝였다. 샴페인 잔이 부딪히는 소리, 낮게 웃는 목소리, 현악기의 잔잔한 선율이 공기 속을 스쳤다. 하얀 테이블보 위로 금빛 수저들이 가지런히 놓여 있었다. 지연은 초대장을 손에 쥔 채 낯선 공간의 냄새를 천천히 들이켰다. 행사장은 지수복지재단 창립 10주년 기념식이라 적힌 현수막으로 장식되어 있었다. 지수 그 이름 하나가 가슴 한가운데를 조용히 눌렀다. 그녀는 천천히 시선을 돌렸다. 무대 앞에 한 남자가 서 있었다. 검은 정장을 단정히 입은 그는 조명 아래에서 연설문을 읽고 있었다.
목소리는 낮고 단단했으며 묘하게 따뜻했다. 그의 눈매는 어딘가 낯익었다. 말끝마다 작게 숨을 고르는 버릇, 손끝의 긴장감, 그리고 미소의 각도. 지연의 숨이 멎었다. 세상은 그대로인데 소리만 멀어졌다. 현악기의 음이 일그러지고 잔소리와 웃음이 허공 속으로 사라졌다. 남자의 이름이 사회자의 입에서 흘러나왔다. 이번 행사를 이끌어주신 도윤 이사님께 박수를 보내드립니다. 도윤. 낯선 이름이었다. 하지만 그 이름이 끝나기도 전에 지연의 눈동자는 흔들리고 있었다. 그 남자의 눈빛이 잠시 객석을 스쳤다. 그 짧은 순간 둘의 시선이 닿았다. 빛이 흔들렸다. 지연은 몸을 굳힌 채 잔을 떨어뜨릴 뻔했다. 그녀는 눈을 피하지 못했다. 그의 눈 속에는 오래전 잃어버린 여름의 빛이 있었다. 30년 전 호숫가에서 사라졌던 그날의 아이의 눈. 박수 소리가 울렸다. 사람들은 미소 짓고 남자는 인사하며 무대 아래로 내려왔다. 그의 걸음이 점점 가까워졌다. 지연은 손끝을 꼭 쥐었다. 그리고 속으로 단 한 번 속삭였다. 지수야? 무대 뒤편 복도는 조용했다. 도윤은 마이크를 내려놓고 손목의 시계를 바라봤다. 초침이 부드럽게 돌아가는 소리가 귀에 닿았다. 행사장의 환한 불빛이 닫히자 세상은 금세 어둠에 잠겼다. 그는 천천히 손가락을 문질렀다. 손끝엔 오래된 상처 자국이 희미하게 남아 있었다. 그 흉터는 물 위에서 깨어났던 날의 잔재였다. 파도 소리 대신 들리던 어른들의 웅성거림, 아이 이름이 뭐라고요? 그때의 차가운 공기가 아직도 폐 속 어딘가에 남아 있었다. 기억은 늘 그곳에서 끊겼다. 물의 냄새, 낯선 병실, 그리고 그를 부르던 이름 도윤아. 그는 한참 후에야 자신이 더 이상 지수가 아니라는 걸 알았다. 누군가의 아들로 다른 이름의 삶으로 살아가야 한다는 것을. 복도 끝에서 발소리가 들렸다. 구두굽이 바닥을 스치는 규칙적인 리듬. 도윤은 무심히 고개를 들었다. 유리문 사이로 낯익은 얼굴이 비쳤다. 그녀였다. 무대 아래에서 그를 바라보던 여자. 그 눈빛은 너무 오래된 무언가를 품고 있었다. 도윤의 가슴이 불현듯 조여왔다. 기억 저편에서 무언가 부서지는 소리가 들렸다. 호수 위로 떨어지는 작은 발소리, 바람이 갈대를 휘저는 소리, 그리고 어린 목소리 누나. 숨이 막혔다. 그는 천천히 벽에 손을 짚었다. 눈앞의 복도가 물결처럼 일렁였다. 어린 시절의 풍경이 파도처럼 밀려왔다가 다시 조용히 사라졌다. 잠시 후 조명이 다시 켜졌다. 그는 고개를 들고 아무 일도 없다는 듯 미소를 지었다. 하지만 그 눈빛 깊은 곳엔 지워지지 않은 여름의 그림자가 여전히 살고 있었다. 행사장 구석, 유리창이 넓게 트인 카페 라운지. 해가 지며 금빛 조명이 천장 유리 구슬에 부딪혀 반사되고 있었다. 잔잔한 피아노 선율이 흐르고 사람들의 말소리는 멀리서 부서지는 물결처럼 퍼졌다. 지연은 창가 자리에 앉아 있었다. 두 손은 커피잔을 감싸 쥐고 있었지만 마시지 않았다. 잔 위로 피어오르는 김이 천천히 사라질 때마다 그녀의 시선도 어딘가 먼 곳으로 흘러갔다. 이사님, 잠시 괜찮으실까요? 직원의 안내에 따라 한 남자가 다가왔다. 도윤이었다. 그는 조심스레 의자에 앉았다. 둘 사이엔 작은 테이블 하나가 있었다. 하지만 그 거리는 30년의 세월만큼이나 멀고 조용했다. 지연의 시선이 그를 스쳤다. 그의 눈, 콧선, 그리고 미세하게 떨리는 입술선. 익숙했다. 너무 익숙해서 숨이 막혔다. 오늘 행사 잘 봤어요. 지연의 목소리는 작았다. 도윤은 고개를 숙이며 웃었다. 와주셔서 감사합니다. 재단 일에 관심 가져주셔서요. 재단. 그 단어가 그녀의 가슴 속 어딘가를 건드렸다. 지수복지재단. 그 이름이 잃어버린 아이의 이름을 부르고 있었다. 잠시 말이 끊겼다. 두 사람의 숨소리만이 얇은 공기를 흔들었다. 밖에서는 빗방울이 유리창을 두드리기 시작했다. 첫 빗소리가 떨어질 때마다 지연의 손끝은 조금씩 떨렸다. 도윤 씨. 그녀가 조심스레 그 이름을 불렀다. 도윤의 눈빛이 미세하게 흔들렸다.
그리고 아주 짧은 순간 그의 입술이 닫히지 않은 채 멈췄다. 이상하네요. 그는 낮게 중얼거렸다. 처음 뵙는 분인데 낯설지가 않아요. 지연은 미소를 지으려 했지만 입술이 굳었다. 그녀의 눈동자에 오래전 여름의 햇살이 어렴풋이 스며들었다. 그날 호숫가에 흩날리던 바람이 다시 불어오는 듯 했다. 창밖의 빗소리가 점점 커졌다. 두 사람 사이엔 여전히 아무 말도 없었지만 그 침묵이야말로 대화였다. 이름도 기억도 시간도 사라진 자리에서 그들은 서로를 느끼고 있었다. 밤의 복지재단 사무실은 텅 비어 있었다. 형광등 한 줄이 희미하게 깜빡이며 벽에 길고 가느다란 그림자를 남겼다. 도윤은 책상 위에 서류들을 정리하다가 손을 멈췄다. 낡은 서류철 하나가 눈에 들어왔다. 겉표지엔 초기 지원 기록 1995이라 적혀 있었다. 그는 천천히 표지를 들춰봤다. 노란 빛으로 바랜 서류들 사이에 오래된 사진 한 장이 끼워져 있었다. 사진 속엔 젊은 여자가 아이의 손을 잡고 서 있었다. 아이의 얼굴은 뿌옇게 흐릿했지만 그가 알고 있는 자신의 어린 시절과 닮아 있었다. 사진 뒷면엔 짧은 글씨가 희미하게 남아 있었다. 지수 5살 생일. 잉크가 번져 있었지만 그 한 단어는 또렷했다. 지수 그 이름이 공기 속에서 되살아났다. 도윤의 손끝이 떨렸다. 그는 사진을 천천히 내려놓고 숨을 고르려 했지만 가슴 안쪽에서 무언가가 터져나오는 듯 했다. 잊혀진 물소리, 누군가 자신을 부르던 목소리, 지수야 손잡아. 그리고 차가운 물의 감촉. 숨이 막혔다. 그는 책상 모서리를 붙잡았다. 어린 시절의 잔상들이 파도처럼 밀려왔다. 물 위에 비친 하늘, 바람에 흩날리던 누나의 머리카락, 그리고 손을 놓치던 순간의 공포. 누나. 그의 입에서 흘러나온 소리는 아주 작았다. 공기 속으로 스며들 듯 부서지듯 흘렀다. 그는 다시 사진을 들여다봤다. 사진 속 여자의 눈빛은 지금의 지연과 너무나 닮아 있었다. 벽시계가 딱 소리를 냈다. 그 작은 소리 하나에 세상이 정지한 듯 했다. 도윤은 조용히 의자에 앉았다. 눈을 감았다. 그리고 아주 오래된 기억의 문이 열렸다. 비는 아직도 내리고 있었다. 지연의 집 거실 창문에는 빗방울이 줄지어 흘렀고 그 뒤편으로 도시의 불빛이 흐릿하게 번졌다. 소파 위엔 재단 행사에서 받은 브로슈어가 놓여 있었다. 표지엔 도윤의 얼굴이 담겨 있었다. 지연은 조용히 그것을 바라봤다. 손끝이 종이 위를 천천히 쓸며 멈췄다. 그의 눈빛, 입술의 각도, 웃음의 결. 시간이 지나도 바뀌지 않은 무언가가 있었다. 탁자 위에는 오래된 앨범이 펼쳐져 있었다. 사진 속의 어린 지수는 아이스크림을 쥐고 있었다. 해맑게 웃는 얼굴, 한쪽 눈썹 아래의 작은 점. 지연의 눈동자가 커졌다. 그 점 도윤에게도 있었다. 순간 숨이 멎었다. 공기 속의 온도가 한순간 떨어지는 듯 했다. 그녀는 손을 들어 사진과 브로슈어를 나란히 놓았다. 두 장의 시간이 하나의 사람으로 겹쳐졌다. 지수야. 목소리는 거의 속삭임이었다. 입술이 떨리고 손끝이 희미하게 떨렸다. 눈앞의 세상이 갑자기 멀어지는 것 같았다. 그녀는 자리에서 일어나 창가로 다가갔다. 창문에 비친 자신의 얼굴이 낯설었다. 30년 동안 이 얼굴은 변했는데 아이의 얼굴은 그날 그대로였다. 비바람에 나뭇가지가 유리창을 스쳤다. 그 소리가 마치 누군가 두드리는 듯 했다. 지연은 두 눈을 감았다. 머릿속에서 파도 소리와 아이의 웃음소리가 뒤섞였다. 그 아이가 살아있었다면 지금쯤 이런 목소리를 가졌겠지. 그녀의 눈가에 눈물이 맺혔다. 시간은 흐르지 않고 오직 과거만이 현재로 스며들었다. 문득 휴대폰이 진동했다. 화면에는 도윤 이사님이라는 이름이 떴다. 그녀의 손가락이 잠시 머뭇거렸다. 누르지 못한 채 화면이 꺼졌다. 방 안은 조용했다. 바람 소리와 시계 초침만이 공간을 채웠다. 지연은 의자에 천천히 주저앉았다. 그리고 한참을 아무 말도 없이 앉아 있었다. 그 침묵이 눈물보다 더 깊었다. 복지재단의 작은 회의실. 밤이 깊어 건물엔 아무도 없었다.
형광등이 꺼지고 대신 스탠드 조명이 테이블 위를 희미하게 비췄다. 빛의 원안에 지연과 도윤이 마주 앉아 있었다. 바깥 창문엔 빗물이 맺혀 조명빛을 흐트리고 있었다. 한쪽 벽엔 오래된 사진 액자 몇 개가 걸려 있었다. 아이들의 웃음, 손잡은 가족들, 그리고 한 장의 바다 풍경. 그 모든 사진이 이 공간을 이상하게 차갑게 만들었다. 이 시간에 찾아뵈어서 죄송합니다. 도윤이 먼저 말했다. 그의 목소리는 낮고 조심스러웠다. 어제 말씀 못 드린 게 있어서요. 지연은 아무 말도 하지 않았다. 그녀의 시선은 그의 손끝에 머물러 있었다. 그 손가락, 상처 자국, 그리고 오래전 기억 속의 작은 손. 시간이 겹쳤다. 이 사진. 도윤은 주머니에서 꺼낸 낡은 사진 한 장을 내밀었다. 빛바랜 가장자리, 젊은 여자의 얼굴, 그리고 아이. 그 사진은 지연이 잃어버렸던 그날의 마지막이었다. 지연의 손이 천천히 사진 위를 덮었다. 숨결이 섞이는 순간 공기가 달라졌다. 도윤의 시선이 그녀를 향했다. 눈빛이 흔들렸다. 그리고 아주 작게, 그러나 분명히 물었다. 혹시 이 여자분을 아시나요? 지연의 눈동자가 흔들렸다. 입술이 떨렸지만 단어가 나오지 않았다. 그녀는 고개를 천천히 숙였다. 그날 내가 널 잃어버렸어. 공기 중에 모든 소리가 사라졌다. 밖에 비 소리조차 멎은 듯 했다. 도윤의 얼굴이 굳어졌다. 한참을 아무 말도 하지 않았다. 무슨 말씀을 하시는 거죠? 그의 목소리가 낮게 갈라졌다. 지연은 눈을 감았다. 지수야, 내 동생 지수. 그 한마디에 세상이 무너졌다. 빛이 깜빡였고 스탠드 위의 불빛이 미세하게 떨렸다. 도윤은 자리에서 일어서려다 멈췄다. 숨이 목울대에 걸린 듯 내려가지 않았다. 아니에요. 그는 고개를 저었다. 전 그런 기억이 없어요. 전 도윤입니다. 하지만 그의 목소리는 흔들리고 있었다. 지연의 눈에서 눈물이 흘렀다. 그녀는 더 이상 다가가지 않았다. 그래도 괜찮아. 몰라도 돼. 살아만 있어줘서 그걸로 됐어. 도윤은 아무 말도 하지 못했다. 눈앞의 여자는 낯선 얼굴이었지만 그의 마음 한구석에서 오래전 여름의 햇빛이 깜빡였다. 물 위를 건너던 나비 한 마리의 그림자처럼. 조명이 천천히 어두워졌다. 두 사람의 실루엣만이 남았다. 그리고 아주 조용히 도윤의 입술이 떨렸다. 누나. 지연의 입술에서 흘러나온 이름, 지수야. 그 한마디가 회의실의 공기를 뒤흔들었다. 도윤의 머릿속 어딘가에서 무언가 부서지는 소리가 났다. 빛이 번쩍였고 갑자기 세상이 기울었다. 눈앞의 풍경이 흩어지고 오래된 기억의 잔해들이 떠올랐다. 작은 손을 잡고 걷던 골목길. 비가 오던 여름, 파란 우비 속의 아이. 누나가 웃으며 불러주던 이름. 지수야, 넘어지지 마. 그 기억의 조각들이 오래 묻혀있던 먼지처럼 하나둘 떠올랐다. 도윤은 머리를 움켜쥐었다. 숨이 거칠게 터져나왔다. 그만요. 하지만 기억은 멈추지 않았다. 눈앞의 회의실이 흐려지고 대신 바다 냄새가 났다. 파도에 젖은 모래, 찢어진 신발, 그리고 누군가 부르는 울음 섞인 목소리. 지수야. 그때 어린아이의 시선으로 본 마지막 장면. 손을 뿌리치고 뛰어들던 거리, 사이렌 소리, 그리고 흰 불빛. 기억 속 누나는 울고 있었다. 그 얼굴은 지금의 지연과 닮아 있었다. 아니, 바로 그녀였다. 왜 이제야? 도윤의 목소리가 터져나왔다. 그의 눈에 눈물이 고였다. 왜 이제야 나타나신 거예요? 지연은 아무 말도 하지 않았다. 그녀의 얼굴 위로 조명이 흘렀다. 그 빛은 마치 죄의 그림자처럼 길게 늘어져 있었다. 그녀는 천천히 눈을 내리깔았다. 찾았어도 감히 다가갈 수 없었어. 넌 이미 다른 이름으로 살아가고 있었으니까. 도윤의 어깨가 떨렸다. 그는 마치 무너진 집 속에서 길을 잃은 사람 같았다. 그럼 지금의 저는 뭐예요? 누나가 버린 이름 위에 세운 사람은 대체 누구예요? 그녀는 대답하지 않았다. 단지 사진 한 장을 그의 앞으로 밀어두었다. 빛바랜 사진, 바닷가에 서 있는 두 남매. 그리고 그 아래 적힌 날짜 1995년 여름.
시간이 그곳에서 멈췄다. 창밖에서 천둥이 울렸고 비가 창문을 두드렸다. 도윤은 사진을 움켜쥔 채 조용히 울었다. 기억은 돌아왔지만 그 기억이 곧 고통이었다. 비가 멎은 새벽이었다. 창밖의 하늘은 짙은 회색으로 번지고 복지재단 마당엔 젖은 나뭇잎이 흩어져 있었다. 지연은 손에 들린 사진을 바라보고 있었다. 빛바랜 가장자리, 젊은 자신과 어린 지수의 모습. 그 사진 속 웃음이 너무도 선명해 지금의 그녀에겐 잔인할 만큼 따뜻했다. 회의실 문이 열렸다. 도윤이 들어섰다. 밤새 울었던 흔적이 그대로 남아 있었지만 그의 눈빛은 조금 달라져 있었다. 둘은 아무 말 없이 마주 앉았다. 오랜 침묵 끝에 도윤이 조용히 말했다. 기억이 전부 돌아왔어요. 그의 목소리는 평온했지만 그 속엔 무수한 결이 있었다. 그날 내가 당신 손을 놓았어요. 그게 시작이었죠. 그의 말에 지연의 손끝이 떨렸다. 아니야. 지연은 고개를 저었다. 그건 내 잘못이야. 어린 널 지키지 못한 누나의 죄야. 그녀의 목소리가 공기 속으로 흩어졌다. 두 사람 사이엔 비어있는 의자 하나가 있었다. 그 빈자리가 잃어버린 세월처럼 무겁게 눌러왔다. 잠시 후 도윤이 일어섰다. 그는 사진을 바라보다가 조용히 말했다. 저는 도윤으로 살겠습니다. 그 이름으로 당신이 말한 지수를 기억할게요. 지연의 눈에 눈물이 맺혔다. 그녀는 고개를 숙였다. 그래. 그 이름이 내 안에서 살아있다면 그걸로 돼. 창문 밖에서 새벽빛이 스며들었다. 비에 젖은 하늘은 천천히 밝아지고 있었다. 도윤은 문가에 섰다. 잠시 뒤 돌아보며 아주 조용히 인사했다. 안녕히 계세요, 누나. 그가 나가자 문이 부드럽게 닫혔다. 그 소리가 마치 파도처럼 멀어져 갔다. 지연은 홀로 남았다. 의자에 앉은 채 손안의 사진을 바라봤다. 빛이 스며드는 사진 속 바다. 그곳에서 아이가 웃고 있었다. 그녀의 입술이 미세하게 움직였다. 지수야, 이제 정말 잘 가. 창문 너머로 햇살이 번졌다. 긴 밤이 끝나고 서로의 이름을 지운 두 사람의 새벽이 열렸다. 좋아요, 구독, 알람 설정은 저에게 큰 힘이 됩니다. 오늘도 시청해 주셔서 감사합니다.